కాఫ్ వస్తే వెంటనే సిరప్ తీసుకోకండి. ముందుగా ఐడెంటిఫై చేయాలి, కాఫ్ డ్రైయా లేదా వెట్టా. డ్రై కాఫ్ అంటే థ్రోట్లో ఇరిటేషన్, టిక్లింగ్ లాగా ఉంటుంది, మ్యూకస్ రాదు. ఏ సిరప్స్ యూజ్ చేయొచ్చు? డెక్స్ట్రో, మెటార్ఫన్, లేవోక్లోపెరాస్టిన్, క్లోరోఫెనరమైన్, ఎస్పెషల్లీ అలర్జీతో వస్తే. దీస్ హెల్ప్ టు కంట్రోల్ అండ్ స్టాప్ ద కాఫ్. వెట్ కాఫ్ అంటే మ్యూకస్ ఆర్ ప్లేగంతో వస్తుంది, చెస్ట్లో హెవీనెస్ ఉంటుంది. ఏ సిరప్స్ యూజ్ చేయండి? సో ఆమ్రాక్సిల్, గ్యూఫెనాసిన్, బ్రోమెక్సిన్, టెర్బిటాలిన్ ఇఫ్ బ్రీతింగ్ ప్రాబ్లమ్స్ ఆర్ వీజింగ్ ఉంటుంది. దీస్ హెల్ప్ టు లూజన్ అండ్ ఎక్స్పెల్ మ్యూకస్. ఇంపార్టెంట్గా గుర్తుపెట్టుకోండి, డ్రై అండ్ వెట్ కాఫ్ సిరప్స్ కలిపి వాడకండి. చిల్డ్రన్స్కి అడల్ట్ సిరప్ ఇవ్వకండి. డోస్, ఏజ్ అండ్ వెయిట్ని బట్టి ఇవ్వాలి. డాక్టర్ ఆర్ ఫార్మసిస్ట్ అడ్వైస్ మ్యాండేటరీ. మరిన్ని మెడిసిన్ సమాచారం కోసం ఫాలో ఫార్మసిస్ట్ హెల్త్.